옛날 옛적 어느 마을에 마음 시작한 흥부가 살고 있었어요. 그러던 어느 날 길을 걷던 흥부는 다리를 다친 제비를 만났어요. 아이고 힘들다. 아니 제비가 다리 다쳤네. 야 괜찮니 제비야? 다리를 다쳐서 못 나고 있어요. 도와주세요. 아이고 그래 많이 아프겠다. 내가 도와줄게. 조금만 참아봐. 자 이제 다 됐다. 어때 괜찮니? 말끔하게 나왔어요. 감사해요. 별거 아니지만 이 박씨를 드릴게요. 좋은 일이 있을 거예요. 그래 잘 가. 그로부터 1년 뒤 심어두었던 박씨가 몰라보게 커졌어요. 여보 제비가 준 박씨가 벌써 저렇게 큰 박이 되었구려. 어머, 박이 잘 익은 것 같으니 우리 같이 박을 열어봐요. 그렇게 흥부와 흥부 부인은 박을 열게 되는데 흥부하기 학교 흥부하기 학교 흥부하기 학교 흥부하기 학교. 아니 이게 뭐람? 박을 열어보니 어마어마한 금은보화가 나타났어요. 아니 이게 뭐야? 금은보화 아니야? 여보, 우리 이제 부자 된 거야? 그래 이제 제비가 그때 우리의 다리 고쳐줬던 걸 고마워했는지 우리에게 은혜를 갚았구려. 그렇게 흥분의 가족은 어마어마한 부자가 되었답니다.